రామ రామ హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే ధన్యవాదాలు. కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. రామ రామ హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే ధన్యవాదాలు. కృష్ణ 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 హరే హరే, హరే రామ రామ. హరే కృష్ణ. మాతో స్క్రీన్ కనిపిస్తుంది కదా అందరికి? అంటే మీరే కనిపిస్తున్నారు ప్రభుజీ. ఓకే. ఇప్పుడు స్క్రీన్ వచ్చింది ప్రభుజీ. ఫుల్ స్క్రీన్ అయిందా చూడండి. లేదు ప్రభుజీ. ఇప్పుడు మాతాజీ అలాగే ఉంది ప్రభుజీ, ఫుల్ స్క్రీన్ రాలేదు. ఇప్పుడు మాతాజీ ఇప్పుడు ఓకే ప్రభుజీ. హరే కృష్ణ అండి. సో ఈరోజు మనము ఈ భగవద్గీత యథాతథములోని 6వ అధ్యాయము ఆత్మ సంయమ యోగము, దీన్నే ధ్యాన యోగము అని పిలుస్తాము. ఈ యోగాన్ని ఈరోజు మనము చూడబోతున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీకృష్ణ భగవానుల వారితో చెప్పబడుతుంది. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః సన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. సో శ్రీ భగవానులు ఈ విధంగా పలుకుతున్నారు. తన కర్మ ఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమములో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలను మానవేసినంత మాత్రాన కాడు అని అంటే నిజమైన యోగి ఎవరు అనేటువంటి అంశాన్ని ఇక్కడ కృష్ణ భగవానుల వారు వివరిస్తున్నారు. ముఖ్యంగా మనసు ఇంద్రియాలను నిగ్రహించుకోవడానికి అష్టాంగ యోగ విధానము, అంటే ఈ ధ్యాన యోగము ఒక మార్గము అని ఈ అధ్యాయంలో భగవంతుడు అయినటువంటి ఆ కృష్ణ భగవానుల వారు వివరిస్తున్నారు. అయినా దీనిని ఈ అష్టాంగ యోగ విధానమును ఆచరించడము అనేది సామాన్య జనానికి అంత సులువైనటువంటిది కాదు అని, ముఖ్యంగా ఈ కలియుగంలో చాలా కష్టంతో కూడుకున్నది అని, అందువలన అంటే కృష్ణ భక్తి భావనలో పనిచేయడమే అష్టాంగ యోగ పద్ధతి కన్నా ఉన్నతమైనది, అంటే సులువైనటువంటి మార్గము అని తెలియచేస్తూ ఉన్నారు. అలాగే ఇక్కడ ఆయన అంటున్నారు, సన్యాసులు తాము అన్ని భౌతిక కార్యాల నుండి ముక్తులమయ్యామని ఒక్కొక్కప్పుడు కృత్రిమంగా భావించుకుంటారు అని, అలా కృత్రిమంగా తలంచి వారు అగ్నిహోత్రాది యజ్ఞాలను చేయడము మానివేస్తూ ఉంటారు అని అంటున్నారు ఇక్కడ. సో కాబట్టి అంటే ఇక్కడ వారి యొక్క లక్ష్యం ఏదైతే ఉందో, ఏది సన్యాసులుగా ముక్తులమయ్యాము అనేటువంటి భావించేటువంటి వారి యొక్క లక్ష్యము ఆ నిరాకార బ్రహ్మంతో ఏకం కావడము అనేటువంటిది. సో అంటే అది నిజంగా స్వార్థమైనటువంటిదే. కాబట్టి ఇతర భౌతిక కోరికల కంటే ఏ మాత్రం అది తక్కువైనది కాదు అని చెప్తూ ఉన్నారు. సో కనుకనే భక్తి భావనలో పనిచేయడమే ఉన్నతమైనటువంటి మార్గము అని చెప్తున్నారు. అంటే తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఎవరైతే ఆచరిస్తూ ఉన్నారో వారు సన్యాస ఆశ్రమంలో ఉన్నటువంటి వారు, అతడే నిజమైనటువంటి యోగి. కానీ తామేదో ముక్తులమయ్యామని చెప్పేసి కృత్రిమంగా భావించి ఆ అగ్నిహోత్రాది అంటే హోమాలను చేయడము మానివేసినటువంటి వాడు కాడు అని తెలియచేస్తున్నారు. ఇంకా చెప్తుంది, యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ న
సంన్యస్త సంకల్పో యోగి భవతి కచ్చన. ఓ పాండుకుమారా, ఏది సన్యాసమని పిలువబడుతుందో అది యోగము అని నీవు తప్పక తెలుసుకొనుము. ఎందుకంటే ఎవరు కూడా ప్రాపంచిక కోరికలను విడిచిపెట్టనిదే యోగి కాలేరు. అంటే ఇక్కడ చెప్తున్నారు అది ఏది సన్యాసము అని పిలువబడుతుందో అదే యోగము. అంటే ఆ భగవంతునితో జోడించడము. యోగము అంటే భగవంతునితో కలిసేది అని నీవు తప్పక తెలుసుకోవాలి అర్జున అని చెప్తున్నాను. ఎందుకంటే ఎవరు కూడా ఈ ప్రాపంచిక కోరికలను విడిచిపెట్టనదే అతడు యోగి కాలేరు. అంటే నిజమైన సన్యాసము లేదా భక్తి అంటే యోగం, భగవంతునితో జోడించేటువంటి ఆ యోగము అంటే భక్తి అంటే మనిషి జీవునిగా తన సహజ స్థితిని తప్పకుండా తెలుసుకోవాలి, తదనుగుణంగా పనిచేయాలి అని అర్థం. అంటే సాధారణంగా ఈ మానవులకు అంటే జీవులకు, మానవుడు ఒక్కడే కాకుండా జీవులకు వేరే స్వతంత్రమైనటువంటి ఉనికి ఏదీ లేదు. అతడు భగవంతుని యొక్క తటస్థ శక్తి. కానీ అతడు ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఈ భౌతిక ప్రకృతి చేత చిక్కుకొని ఆ బద్ధుడయ్యి ఆ ప్రకృతి త్రిగుణాల క్రమంగా బంధనాలవుతూ పనిచేస్తూ పోతున్నాడు అని చెప్తున్నారు. కాబట్టి ఆ యొక్క కృష్ణ భక్తి భావనలో లేదా ఆధ్యాత్మికతను ఎరిగినటువంటి వాడు తన నిజమైనటువంటి సహజ స్థితిలో ఉంటారు. అంటే ఆ భక్తి మార్గాన్ని తప్పక ఆచరిస్తూ ఉంటారు అని చెప్తున్నారు. సో ఇంకా అంటున్నారు, ఆరు రుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారుడస్య తస్యైవ శమ కారణముచ్యతే. యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నవానికి కర్మ సాధనంగా చెప్పబడింది. యోగంలో ఉన్నత స్థాయికి చేరుకున్న మునికి సమస్త భౌతిక కర్మల విరమణ సాధనగా చెప్పబడింది. సో మొన్న ఒక మాతాజీ కూడా అడిగారు, సో ప్రభు మాతాజీ కర్మలు వదిలివేయడం ఇక్కడ. సో ఎవరైతే పరిపూర్ణతను సాధించినారో వారు అంటే యోగంలో ఉన్నతమైనటువంటి స్థాయిని చేరుకున్నటువంటి ముని ఎవరైతే ఉంటారో, వారు జ్ఞానులు ఎవరైతే ఉన్నారో వారు సమస్త భౌతిక కర్మల విరమణ సాధనగా చెప్పబడుతుంది. కానీ ప్రారంభ దశలో ఉన్నటువంటి ఎవరైతే ఉన్నామో వారికి కర్మ సాధనంగా అంటే పనులు చేయడమే, ఒక కర్మలు చేస్తూ పోవడమే సాధనంగా చెప్పబడింది. అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలు చేసుకుంటూ పోవడమే సాధనంగా చెప్పబడింది. సో ఇంకా ఇక్కడ ఆ కృష్ణ భగవానుల వారు మనకి ఆయన మన యొక్క మనస్సు యొక్క స్వభావాన్ని ఆయన తెలియచేస్తున్నారు. మన మనస్సు మనకి ఒక మంచి మిత్రుడు లాగాను లేదా ఒక శత్రువులాగాను పనిచేస్తుంది అని చెప్తున్నారు. మరి ఎప్పుడు అది మనకి మిత్రుల్లాగా ఉంటుంది, ఎప్పుడు శత్రువులాగా ఉంటుంది అని చూసినట్లయితే చెప్తున్నారు ఆయన, ఉద్ధరేదాత్మనాత్మానం నాత్మ నమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా. అంటే మన యొక్క మనసు ద్వారా అంటే మన మనసును మనము ఆధీనంలో ఉంచుకోవడం ద్వారా మనము ఉద్ధరించుకోవచ్చు. కానీ మన మనసు మన ఆధీనంలో లేకపోయినట్లయితే మనం పతనం చెందుతాము అని చెప్తారు. అందుకే మనసు ద్వారా ఆ మనసు సహాయంతో మనల్ని మనము ఉద్ధరించుకోవాలి కానీ పతనం చెందకూడదు అని చెప్తున్నారు. అదేవిధంగా మనసు ఆ బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా అని చెప్తున్నారు. ఇంకా అని చెప్తున్నారు, బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనసును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనసు ఒక పరమశత్రువు వలె పనిచేయిస్తుంది అని చెప్తున్నాడు. అంటే
మనసుని మన యొక్క ఆధీనంలో, అంటే మనసే మనకు బంధ కారణమవుతుంది, మనసే మనకు ముక్తి కారణమవుతుంది అనేటువంటి విషయంలో చెప్తూ ఆయన ఇక్కడ చెప్తున్నారు. మనస్సుని ఎవరైతే జయించిన వారికి, అంటే మనస్సును తన యొక్క ఆధీనంలో ఉంచుకోగలిగినటువంటి వారికి, ఆ మనసు మిత్రులలో ఉత్తముడు, అంటే ఒక మంచి మిత్రుడు, శ్రేయోభిలాషి అయినటువంటి మిత్రుడిలాగా పనిచేస్తుంది అని. అలా చేయడంలో విఫలమైనటువంటి వానికి, అంటే మనసును మన యొక్క ఆధీనంలో ఉంచుకోలేనప్పుడు, ఆ మనసును నిగ్రహించుకోలేనప్పుడు సర్వదా గొప్ప శత్రువులాగా పనిచేస్తుంది ఆ ఆత్మ అని చెప్తున్నారు. అంటే ఇక ఆ మనసును జయింపరానప్పుడు అది శత్రువుగా ఉన్నంత వరకు మనిషి కామము, క్రోధము, ద్వేషము, మోహము ఉన్న వాటిలో ఆజ్ఞలను పాటిస్తూ ఉంటారు అని చెప్పు. సో సాధారణంగా మనసు మన యొక్క మానవునికి మిత్రుడుగా ఉంటే, అంటే మనసును మన ఆధీనంలో ఉంచుకోగలిగినప్పుడు అది మన యొక్క ఆదేశాలని పాటిస్తుంది. అప్పుడు ఇంద్రియ భోగం నుండి అనాసక్తమై ఉంటుంది. అంటే ఈ భౌతిక విషయాలపైన అనాసక్తం అవుతుంది. అప్పుడు జీవాత్మకు శ్రేయస్సును కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. అంటే జీవాత్మ యొక్క వాస్తవ తత్వానికి అనుకూలమైనటువంటి, అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరడానికి అవసరమైనటువంటి వాటిని మాత్రమే ఆ మనసు స్వీకరిస్తుంది అని చెప్తుంది. అలా కాకుండా మనసును మన యొక్క ఆధీనంలో ఉంచుకోలేకపోయినట్లయితే, అప్పుడు మనసు మన శత్రువులాగా ఉన్నప్పుడు కామము, క్రోధము, లోభము వంటి పాపపూరితమైనటువంటి కోరికల వెంట మనసు పరిగెడుతుంది అని చెప్తున్నారు. అప్పుడు మనము సన్మార్గము నుండి పక్కదారి పడుతూ ఉంటుంది మనసు. అప్పుడు అది ఇంద్రియ భోగంకై ఆసక్తిని కలిగి ఉంటుంది. కాబట్టి ఆ ఇంద్రియ విషయాలపైన మమకారాన్ని పెంచుతూ ఉంటుంది. తద్వారా మనిషి పతనం చెందుతాడయ్యా అని చెప్పి తెలియచేస్తూ ఉన్నారు. సో అలాగే ఇంకా మన యొక్క మనసు ఎలాంటిదంటే ఒక అగ్ని లాంటిది అని చెప్తున్నారు. మైండ్ ఈజ్ లైక్ ఫైర్. వెన్ కంట్రోల్డ్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్. వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ సైట్. సో ఇక్కడ ఆయన చెప్తున్నారు, మనస్సు అనేటువంటిది మనకి ఒక అగ్ని లాంటిది. ఆ అగ్నిని మనము కంట్రోల్ గా ఉపయోగించుకున్నంత వరకు దాంతో ఎన్నో గొప్ప మిరాకిల్స్ చేయవచ్చు అని చెప్తున్నారు. సో అందుకే మనం చెప్తాం, చిన్న చిన్న పని, మన ఇంట్లో ఉండేటువంటి వంట పనుల నుండి పెద్ద పెద్ద రాకెట్స్ నుంచి మనం ఇప్పుడు చేస్తూ ఉండేటువంటి అన్ని వీటికి కూడా ఆ అగ్నిని ఉపయోగించుకోవచ్చు, కంట్రోల్ గా ఉపయోగించుకున్నాం. బట్ ఎప్పుడైతే అది మన కంట్రోల్ తప్పిపోతుందో, తన ఆధీనంలో ఉన్నటువంటి మొత్తాన్ని కూడా అది భస్మం చేసేస్తుంది, మొత్తాన్ని దహించి వేసేస్తుంది. సో కాబట్టి అదే చెప్తున్నారు ఇక్కడ, మన మనస్సు అనేటువంటిది ఒక అగ్ని. దానిని మన ఆధీనంలో ఉంచుకున్నంత వరకే మనము ఎన్నైనా మంచి పనులను సాధించవచ్చు అని చెప్తున్నారు. అది మన ఆధీనంలో లేనప్పుడు అగ్ని ఏ విధంగా అయితే తన పరిధిలో ఉన్నటువంటి వాటిని అన్నిటినీ దహించి వేస్తుందో, ఈ మనసు కూడా ఆ విధంగానే మనిషి పతనానికి కారణమైనటువంటి అన్నిటినీ కూడా చేస్తూ పోతుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనసును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్మని అదివరకే సమీపించి ఉంటాడు. అంటే మనసు మన యొక్క ఆధీనంలో ఉన్నప్పుడు శాంతియుతంగా ఉండి వైరాగ్యాన్ని ప్రదర్శించడం ద్వారా ఆ భగవంతుని యొక్క ఆధీనంలోనే ఉంటాడు, ఆ భగవంతునికి చేరువై ఉంటారు అని చెప్తున్నారు. అటువంటి యోగులు సుఖ దుఃఖములు, శీతోష్ణములు, మానవమానములు అన్నిటినీ కూడా సమానమై ఉంటాయి వారికి. అవి వాటిని భిన్నంగా భావించరు, అన్నిటి ఎడ సమభావంతో ఉంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమాలోష్టాశ్మకాంచనః. సో అని చెప్తున్నారు ఇక్కడ, మనిషి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్నవానిగా చెప్పబడి యోగిగా పిలవబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు.
అట్టివాడు మట్టి, రాళ్ళు, బంగారము అన్నిటినీ ఒకే దృష్టితో చూస్తాడు. అంటే యోగి అనేటువంటి వాడు అతనికి విలువైనవి, విలువలేనటువంటి అన్నీ కూడా ఒకే దృష్టితో అంటే మట్టైనా, రాళ్ళైనా లేదా మట్టైనా, బంగారమైన, రాళ్ళైనా, బంగారమైన అతని దృష్టిలో ఒకే విధంగా ఉంటాయి. అన్నీ కూడా ఆ భగవంతుని చేత సృష్టించబడినటువంటివిగా ఉంటాయి. సో ఇక్కడ ఆయన చెప్తున్నారు, భగవంతునితో సంబంధమును కలిగిన వాడు యోగి. యుక్త ఇతి ఉచ్యతే యోగి అని చెప్తున్నారు. భగవంతునితో సంబంధాన్ని కలిగి ఉన్నవాడు యోగి. సో అటువంటి యోగి తాను పొందినటువంటి ఆ భగవంతునితో సంబంధము కలిగి ఉండడం ద్వారా తాను పొందినటువంటి ఆత్మానుభవము అంటే జ్ఞాన విజ్ఞాన విచక్షణలను సంతుష్టుడవుతాడు. ఆ జ్ఞాన విజ్ఞాన విచక్షణలను పూర్తిగా తెలుసుకున్నటువంటి వాడు యోగి. అటువంటి యోగి అన్నిటినీ కూడా సమదృష్టితో చూస్తాడు అని చెప్తారు. సో సాధారణంగా మన మనసుకి చెప్పబడేటువంటి ఒక 6 శత్రువులు ఏంటంటే కామము, క్రోధము, లోభము, మాత్సర్యము, మోహము, మదము అనేటువంటి ఈ 6 కూడా మనకి శత్రువులు, మన యొక్క మనసుకి శత్రువులుగా పనిచేసేటువంటివి అని చెప్తారు. 6 ఎనిమీస్ ఆఫ్ ది మైండ్. సో ఇక్కడ ఈ అధ్యాయంలో కృష్ణ భగవానుల వారు మనకి అష్టాంగ యోగ విధానమును పరిచయం చేస్తున్నారు. ఇది భక్తి యోగానికి, రేపటి నుండి చూడబోయేటువంటి ఆ భక్తి యోగానికి ఒక ముందు మాట లాంటివి ఈ అష్టాంగ యోగ విధానంలో ఉండేటువంటి ఈ అష్ట అంగాలు కూడా. సో సాధారణంగా యోగా అంటే మనం ఇప్పుడు భౌతిక ప్రపంచంలో రకరకాలైనటువంటి యోగా సెంటర్స్, యోగాలను వచ్చింది. అది కాదు యోగం అనేది. కనెక్టింగ్ టు ది గాడ్, ఆ భగవంతునితో సంబంధమే యోగము. సో మనకి ఈ ఆధ్యాత్మికంలో కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగ, భక్తి యోగ అనేటువంటి వివిధ రకాలైనటువంటి యోగ మార్గాలు సూచించబడుతూ ఉన్నాయి. సో వీటిలో అష్టాంగ యోగ విధానము అనేటువంటి దీనిలో మనకి యమము, నియమము, ఆసనము, ప్రాణాయామము, అలాగే ప్రత్యాహారము, ధారణము, ధ్యానము, సమాధి అనేటువంటి స్థితి, సమాధి స్థితి. సో ఇవి 8 అంగాలు, 8 దశలు ఈ అష్టాంగ యోగ విధానంలో ఉండేటువంటి 8 దశలు. సో వీటిలో యమము అంటే మనము చేయవలసినటువంటివి ఏవి చెయ్యాలి, ఏవి చేయకూడదు అని అంటాం కదా. చేయవలసినటువంటివి ఏవైతే ఉన్నాయో వాటిని యమము అని అంటాము. అంటే చేయవలసినటువంటి పనులు, అంటే సానుకూల సూచనలు చేయడానికి అవసరం, నియమాలు అని చెప్తాము, చేసేటువంటి నియమాలు. ఇక నియమము అంటే చేయకూడనివి, అంటే నియంత్రించాల్సినవి. ప్రతికూల నిషేధాలు అంటే అవి మనకి ఆధ్యాత్మికంగా వృద్ధి చెందడానికి అనుకూలం కాకుండా ఉండేవి. పైనవేమో అనుకూలమైనటువంటి, సానుకూలమైనటువంటి యమము అనేవి. నియమము అనేటువంటివి ఏంటంటే సానుకూలము కానటువంటి, అంటే ప్రతికూలమైనటువంటి వాటిని నిషేధించాలి. అలాగే ఆసనం అంటే ఈ అష్టాంగ యోగ విధానానికి మనము ఒక ఈ శరీరంలో కూర్చునేటువంటి భంగిమలు, అంటే శరీరాన్ని ఎలా నియంత్రించాలి అనేటువంటి దాన్ని ఈ ఆసనము అని చెప్తాము. ఇక ఆ నియమాలను, అంటే మనము ఏమైతే నియమాలను అలాగే నియంత్రణలను చేస్తూ ఒక శరీరాన్ని క్రమమైనటువంటి పద్ధతిలో ఆసనంలో కూర్చున్న తర్వాత ఇక శ్వాస పైన నియంత్రణ తీసుకోవాలి అని చెప్తారు. దానినే ప్రాణాయామము అని అంటాము. ఇక ఎప్పుడైతే శ్వాస పైన, అంటే ఉచ్ఛ్వాస నిశ్వాసల పైన మనము మన ఆధీనంలోకి తెచ్చుకోవాలని చెప్పి అవి అయిపోయిన, అది ప్రాణాయామం. ఆ ప్రాణాయామం అయిపోయిన తర్వాత ఇక ఇంద్రియాలను ఉపసంహరించుకోవడం, దాన్ని ప్రత్యాహారము అని అంటాము. సో ఆ విధంగా చేయవలసినవి, చేయకూడనివి, అలాగే మనము ఆసనంలో కూర్చోవలసినటువంటి పద్ధతి, ఆ తర్వాత శ్వాస పైన ధ్యాస ఉంచిన తర్వాత ఇంద్రియాలను ఉపసంహరించుకోగలిగినప్పుడు మన మనసు మనకి యొక్క ఆధీనంలోకి వస్తుంది. అంటే మనసును నియంత్రించుకోవడం చేయాలని చెప్తారు. అదే ధారణము. మనస్సు మన యొక్క నియంత్రణలోకి వచ్చిన తర్వాత ధ్యానం చేయాలి ఆ భగవంతుడిపై.
అది అంటే ఆ విష్ణువుని ధ్యానించడం, ధ్యానము. ఓం నమో భగవతే వాసుదేవాయ అనుకుంటూ, లేదా ఓం నమో నారాయణాయ అనుకుంటూ ఆ విష్ణువుపై ధ్యానం చేస్తూ ఉన్నారు. లేదా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఇంకా చివరిది పూర్తిగా ఆ భగవంతునిలో అది అంటే మైమర్చిపోవడం, అది సమాధి స్థితి అని చెప్పబడుతుంది అని చెప్తారు. సో ఇక్కడ ఆయన యమము అనేటువంటి దానికి చెప్తున్నారు. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీ యత చిత్తాత్మ నిరాశీర పరిగ్రహః. యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోని వినియోగించుకోవాలి. అది యమం, నియమాలు. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించుకోకుండా ఉండాలి. అవి యమము అని చెప్తుంది. ఇక నియమం చెప్తుంది. యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆయన చెప్తున్నారు నియమం. ఆహారము, నిద్ర, విహారము, పనులు, అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలను పోగొట్టుకుని యోగ సిద్ధి లభిస్తూ ఉంటుంది. అంటే ఇక్కడ నేను చెప్తున్నాను నియమాలు. ఆహారం విషయంలో ఒక క్రమ పద్ధతి ఉండాలి, నిద్రపోవడంలో కూడా క్రమ పద్ధతి ఉండాలి అని. అలాగే విహారాలు మనము పొందేటువంటి ఆ విహారాలలోను, మనం చేసేటువంటి పనులలో కూడా ఎవరైతే ఒక క్రమ పద్ధతిలో ఉంటారో వారు ఆ యోగ సాధనలో ముందుకి పొందగలుగుతారు. అంటే యోగ సిద్ధి వారికి లభిస్తూ ఉంటుంది అని చెప్తుంటారు. అంటే నియమాలను పాటించగలిగినటువంటి వారికి మాత్రమే ఆ యోగ సిద్ధి లభిస్తూ ఉంది అని చెప్తూ ఇంకా చెప్తున్నారు. నాత్యశ్నతస్తు యోగోస్తి నచైకాంత మనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. ఓ అర్జున, ఎవరైతే అతి ఎక్కువ తింటారో లేదా అతి తక్కువ తింటారో, అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో వారు యోగంలో విజయం సాధించలేరు. ఏది అతిగా కానీ లేదా అతి తక్కువగా కానీ చేసేటువంటి అంటే సమదృష్టి లేకుండా సమ విధానంని పాటించకుండా ఉంటారో వారు యోగంలో విజయం సాధించలేరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన సమాధి స్థితిలో మరి ఎవరు పరిపూర్ణతను సాధించగలుగుతారు అనేటువంటి చెప్తున్నారు. ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంత రజసం బ్రహ్మ భూతమ కల్మషం. ప్రశాంతమైన మనసు కలవాడు, కామ క్రోధాది ఉద్రేకారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమసుఖం లభిస్తుంది. అంటే అతడు పరిపూర్ణతను సాధించగలుగుతాడు. అంటే ఆ భగవంతుడి యొక్క చివరి స్థితి అయినటువంటి సమాధి స్థితి, అంటే సంపూర్ణంగా ఆ భగవంతుడిలో ఐక్యమయ్యేటువంటి ముక్తి పొందేటువంటి స్థితిని అతడు పొందగలుగుతాడు అని చెప్తారు. సో దానికి ఈ అష్టాంగ యోగ విధానాన్ని చేయడానికి వారు అనేక వేల సంవత్సరాల పాటు అలా చేసినప్పుడు వారు మాత్రమే ఆ సమాధి స్థితిని, చివరి స్థితిని పొందగలుగుతూ ఉంటారు. కానీ ఈ కలియుగంలో మనకి ఉన్నటువంటి ప్రభావాలలో అటువంటి అష్టాంగ యోగ విధానము అనేటువంటిది చాలా కష్టంతో కూడుకున్నటువంటిది. కనుక ఆ భగవంతుడు మనకు సూచించినటువంటి భక్తి యోగము చాలా సరళమైనటువంటి విధానాన్ని ఆచరిస్తూ ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ప్రయత్నం చేయండి. సో ఇంకా చెప్తూ ఉన్నాను ఆయన, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నింటినీ నా యందు దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను. అంటే
సర్వత్రా ఆ భగవంతుని గురించి ఆలోచిస్తూ అందరిలోనూ ఆ భగవంతుల్లో అందరినీ ఎవరైతే దర్శించగలుగుతారో వారు ఎల్లప్పుడూ ఆ భగవంతునికి సమీపులుగా ఉంటారు. అంటే వారిని ఆ భగవంతుడు వదిలిపెట్టడు అని చెప్తూ ఉన్నారు. ఇక ఇవన్నీ విన్న తర్వాత అర్జునుడు తనకు కలిగినటువంటి మరలా ఈ అష్టాంగ యోగ విధానం గురించి విన్న ఆ భగవంతుడు వివరించిన తర్వాత అర్జునుడు తనకు కలిగినటువంటి ఆ విధానమును, తనకు వచ్చినటువంటి సందేహాన్ని మనందరి కోసము ఆయన ఈ మానవులకు ఉపయోగపడే విధానం సమాధానం రాబట్టడానికి ఆ భగవంతుడి నుంచి మరలా ఆయన అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. ఆయన అంటున్నాడు అర్జునుడు, ఓ మధుసూదన, మనసు నిలకడలేనిది కావడము వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అని అనిపిస్తుందయ్యా అంటూ అర్జునుడు తనకు కలిగినటువంటి ఆ అష్టాంగ యోగ విధానమును ఆచరించడానికి ఆ భగవంతుడు చెప్పినటువంటి నియమాలు వాటన్నిటినీ విన్న తర్వాత ఆయన ఇక అడుగుతున్నాడు, ఓ మధుసూదన, మనసు అనేటువంటిది చంచలమైనది కదా, అస్థిరమైనది అంటే నిలకడలేనటువంటిది కనుక నీవు సంగ్రహంగా చెప్పినటువంటి యోగ విధానము, యోగ పద్ధతి ఏదైతే ఉందో అది నాకు అసాధ్యము అని, దానిని మనం సహింపరానిదిగా అనిపిస్తుందయ్యా నాకు అని అర్జునుడు అడుగుతూ ఉన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, చంచలం హి మన కృష్ణ ప్రమాతి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుస్కరం అని అంటున్నాడు. ఓ కృష్ణ, మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనసును నిగ్రహించటము వీచే గాలిని నియంత్రించటం కన్నా ఎక్కువ కష్టం అనిపిస్తుందయ్యా అంటూ ఆయన అంటున్నాడు. మనసు చంచలము, కల్లోలితమైనది, మొండి పట్టుగలిగినటువంటిది అని, బలవంతమైనది కనుక దానిని లొంగి తీసుకోవడం అనేటువంటిది గాలిని అణచడం కంటే కూడా ఎక్కువ కఠినమైనది అని నేను భావిస్తున్నానయ్యా అర్జున అని అర్జునుడు కృష్ణ భగవానులతో అంటూ ఉన్నాడు. అంటే ఇక్కడ సాధారణంగా మనం చూస్తే మన మనసు మనం ఇక్కడే ఉంటుంటాం, ఎక్కడికెక్కడికో పరిగెడుతూ ఉంటుంది. ఇక్కడే ఉండి ఈ క్షణంలోనే ఎక్కడికో వెళ్ళినట్టుగా అంటే మనసు చాలా చంచలమైనది, కల్లోలితమైనది, మొండి పట్టుగలిగినది కదయ్యా. అటువంటి బలవంతరమైనటువంటి ఆ మనస్సును నిగ్రహించడం అంటే లొంగ తీసుకోవడము, మన ఆధీనంలోకి తెచ్చుకోవడము అనేటువంటిది బలంగా వీచే గాలిని నియంత్రించడం కన్నా కష్టమేమో కృష్ణ అని చెప్పేసి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నారు. దానికి కృష్ణ భగవానుల వారు సాధారణంగా ఇక్కడ అర్జునుడేమో సాధారణమైనటువంటి వ్యక్తి ఏమి కాడు, చాలా నిగ్రహం కలిగినటువంటి వాడు. అంతకుముందు మనం చూసినట్లుగా గురువు గారు ఇచ్చినటువంటి టార్గెట్స్ అన్నిటి కూడా ఆయన చాలా సంకల్పంతో నెరవేర్చినటువంటి వాడు. అలాగే స్వయంవరంలో ఆ పైన చేపను ఉంచి నీటిలో ప్రతిబింబాన్ని చూస్తూ దానికి బాణం తిరిగేటువంటి దానికి మరలా బాణం వేయగలిగినటువంటి ఏకాగ్రత కలిగినటువంటి వాడు. అలాగే వనవాసంలో ఎన్నో అద్భుతాలను సాధించినటువంటి మనసు నిగ్రహం కలిగినటువంటి ఆయనే అడుగుతున్నాడు. మనసు చాలా చంచలమైనది కదా కృష్ణ, దానిని అదుపులో ఉంచుకోవడం, దాన్ని మన ఆధీనంలోకి తెచ్చుకోవడం అనేది ఒక బలంగా వీచే గాలిని నియంత్రించడం కన్నా కష్టమేమో కృష్ణ అని ఆయన అడిగితే దానికి ఆ కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు ఈ శ్లోకంలో. శ్రీ భగవానువాచ అసంశయం మహాబాహో
మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. శ్రీకృష్ణ పరమాత్ములు ఈ విధంగా చెప్తున్నారు అర్జునుడితో, ఓ అర్జున, చంచల స్వభావమైన మనసుని నిగ్రహించటానికి శక్యం కానిది, అంటే ఆ మనసును నిగ్రహించడానికి శక్యం కానిది అనడంలో ఎటువంటి సందేహం లేదయ్యా. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చు. ఓ అర్జున, నీవన్నట్లు మనసును, ఆ చంచల స్వభావం కలిగినటువంటి మనసును లొంగదీసుకోవడం అనేటువంటిది కష్టమనడంలో సందేహం లేదు. కానీ సాధ్యం కానిదైతే కాదయ్యా. సాధ్యం అవుతుంది. ఎప్పుడు అంటే తగిన సాధన చేసినప్పుడు, అభ్యాసం చేసినప్పుడు, అలాగే మన ఇంద్రియాలను అదుపులో ఉంచుకొని వైరాగ్యాన్ని ప్రదర్శించగలిగడం ద్వారా దానిని నిగ్రహించుకోవచ్చయ్యా. మన మనసు మనము లొంగదీసుకోవచ్చు అంటూ మనసుని ఏ విధంగా మన ఆధీనంలోకి తీసుకోవచ్చు అనేటువంటి విషయాన్ని కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. సో దానికి విన్న తర్వాత మరలా అర్జునుడికి మరలా సందేహాలు కలుగుతూ ఉంది. కలిగి మళ్ళీ అడుగుతున్నాడు ఆ కృష్ణ భగవానుల వారిని అర్జునుడు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ లితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. ఆయన అడుగుతున్నాడు అర్జునుడు ఈ విధంగా, ఈ మార్గంలో ఓకే, మనసును ఆధీనంలో ఉంచుకుంటాము. ఆధీనంలో ఉంచుకున్న తర్వాత ఈ ధ్యాన విధానాన్ని ప్రారంభించి ఈ మార్గంలో శ్రద్ధతో ప్రయాణము ప్రారంభించి కూడా చంచలమైన మనసు కారణం చే తగినంతగా పరిశ్రమించక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటయ్యా అంటూ మరలా ప్రశ్న పెట్టాడు అర్జునుడు. ఓకే, నీవు చెప్పావు మనసును ఆధీనంలో ఉంచుకొని వైరాగ్యాన్ని ప్రదర్శిస్తూ అభ్యాసం చేస్తూ నా మనసును అధీనంలో ఉంచుకున్నాం మనం. అలా ఉంచుకొని శ్రద్ధతో ప్రారంభించాము. కానీ మనసు కొంత చంచలమైంది కదా, సో మధ్యలోనే దాన్ని ఆపివేశాము అనుకోండి. అటువంటి వారి యొక్క పరిస్థితి ఏమిటయ్యా అంటూ మరలా అర్జునుడు ప్రశ్న అడుగుతున్నాడు. సో దానికి ఆయన సమాధానం ఇస్తున్నారు. ఒకటేంటంటే, ప్రారంభ దశలో దాన్ని సాధించలేకుండా వదిలివేసిన వాడి గురించి, అలా కాకుండా కొంత ఉన్నతమైనటువంటి స్థితికి చేరిన తర్వాత కూడా దాన్ని యోగలో పరిపూర్ణతను సాధించలేకపోయినటువంటి వారి యొక్క పరిస్థితికి ఆయన సమాధానం చెప్తున్నారు. కృష్ణ భగవానుల వారు 41, 42 శ్లోకాలలో ఆయన సమాధానం చెప్తున్నారు. ప్రారంభ దశలో ఎవరైతే దానిని సాధించలేకుండా వదిలివేస్తారో అటువంటి వారు, అంటే ఆ విఫలమైనటువంటి యోగి ఎవరైతే ఉన్నారో వారు స్వర్గలోకాలకు వెళతాడు, స్వర్గ సుఖాన్ని అనుభవించి తర్వాత ధనవంతుల కుటుంబంలో జన్మిస్తాడయ్యా అంటూ చెప్తూ ఉన్నారు. అంటే విఫలయోగి పుణ్యకాలాలలో, అంటే పుణ్యలోకాలలో అనేక సంవత్సరాలు భోగానుభవం తర్వాత ధార్మిక జనుల యొక్క వంశంలో లేదా ధనిక వంశంలో ఆయన జన్మిస్తాడయ్యా అని చెప్పి చెప్తూ ఉన్నారు. సో ఇంతకుముందే చెప్పాం, విఫల యోగులు 2 రకాలుగా, ఒకరు ప్రారంభ దశలో, ఇంకొకరేమో కొంత ఉన్నతి చెందినటువంటి. ఎవరైతే ఉన్నత స్థానాల నుండి పతనం, అంటే కొంత ఎక్కువగా సాధన చేసి కూడా పతనమయ్యారనుకోండి, సో అటువంటి వారు ఆధ్యాత్మిక భావనలు ఉన్నటువంటి కుటుంబంలో జన్మిస్తారు. అంటే ఇక వారికి నిశ్చయంగా వారికి యోగ సాధన ఆ కుటుంబంలో ఆధ్యాత్మికంగా అంతా ముందుగానే అందరూ ఆచరిస్తూ ఉంటారు కాబట్టి అందులో పుట్టిన వారికి అవకాశములు ఎక్కువగా లభిస్తుంది, ఎక్కువ అవకాశం ఉంటుంది. సో కాబట్టి అటువంటి వారు ఆధ్యాత్మిక భావాలు ఉన్నటువంటి కుటుంబంలో జన్మిస్తారు. తద్వారా త్వరగా ఆధ్యాత్మిక విషయాలపైన అవగాహన ఏర్పరచుకొని ఇక వారు ఉన్నతమైనటువంటి స్థితికి చేరుకోవచ్చు అని చెప్తూ ఉన్నారు.
మరి ఆ విధంగా చెప్పిన తర్వాత ఉత్తమమైనటువంటి యోగి ఎవరు అనేటువంటి దానికి ఇక్కడ చెప్తూ ఉన్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యచ్ఛాదికో యోగి తస్మాద్యోగి భవార్జున. ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, తపస్సు చేసే వాళ్ళ కంటే, శాస్త్ర జ్ఞానము కలవాళ్ళ కంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగి అవ్వడానికి ప్రయత్నించుము అర్జున అంటూ ఆ అర్జునుడికి కృష్ణ భగవానుల వారు బోధన చేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నా, యోగి నామపి సర్వేషాం మధ్యతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండువాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైన వారిగా పరిగణిస్తాను. ఇది నా అభిప్రాయము అర్జున అంటూ ఆ యోగులలో కూడా ఎవరు పరిపూర్ణతను సాధించినటువంటి వారు, అంటే అత్యున్నతమైనటువంటి వాడు, ఉత్తమమైనటువంటి వాడు అనేటువంటి దానికి ఆయన చెప్తున్నారు. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ ఆ భగవంతుని యందే నిమగ్నమై ఉండేవాడు, అలాగే ఆయన తన యందే అంటే అతనిలోనే ఆ భగవంతుణ్ణి స్మరించగలిగేవాడు, భక్తితో సేవ చేసేటువంటి వాడు అయినటువంటి ఆ యోగి అయినటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ యోగులలోకెల్లా ఉన్నతమైన వాడిగా పరిగణిస్తున్నానయ్యా, ఇది నా అభిప్రాయము అంటూ ఆయన చెప్తున్నారు. అంటే ఇక్కడ ఆ సకల జీవులకు మూలమైనటువంటి ఆ పరమేశ్వరుడిని ఎప్పుడు కూడా సేవిస్తూ, ఆయన్ని తన యందు కూడా చూస్తూ అలా స్మరించేటువంటి భక్తి భావనలో ఉండేటువంటి వాడు ఉత్తమమైనటువంటి యోగి అని చెప్తూ ఉన్నారు. సో ఇక్కడ మనము ఆ భగవంతుణ్ణి చేరుకోవడానికి ఉండేటువంటి మార్గాలలో, సో ఇక్కడ ఈ విధానాలన్నింటిలోనూ కూడా మనము కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగము. సో భక్తి యోగము అన్నింటికంటే కూడా ఉన్నతమైనటువంటిది అని చెప్తారు. సో కాబట్టి మిగతా యోగాల అన్నింటి యొక్క తుది గమ్యము భక్తి యోగము. సో సరళమైనటువంటిది, అందరూ కూడా ఆచరించడానికి అనువైనటువంటి విధానము ఈ భక్తి యోగము. సో కనుక ఆ భక్తి అంటే ఇక్కడ కర్మయోగము, కర్మలు చేయడము, జ్ఞానాన్ని పెంపొందించుకోవడం కంటే యోగ విధానం, అష్టాంగ యోగ విధానం, యోగి అవడము ఉన్నతమైన దానికంటే కూడా ఈ భక్తి మార్గంలో ఆ భగవంతుణ్ణి చేరుకునేటువంటి ఈ మార్గాలలో అత్యున్నతమైనటువంటి మార్గంగా భక్తి యోగము పరిగణించబడుతుంది. సో ఇక్కడ మనకి వేర్వేరు యుగాలలో వేరువేరు ధ్యానాలు, ఇక్కడ యోగా ప్రాక్టీసెస్ ఉన్నాయి అని చెప్తారు. సత్యయుగంలో ఎక్కువగా ధ్యానం చేసేవారు, ఎందుకంటే వారు ఎక్కువ కాలం జీవనం చేసేవారు కనుక ఎక్కువ సమయంలో వారు ధ్యానం చేయడానికి సమయం సరిపోయింది. సో కాబట్టి సత్యయుగంలో ఆ యుగ ధర్మం ప్రకారంగా అప్పుడు ఆ సత్యయుగానికి ఉన్నటువంటి విధానము ధ్యానం చేయడం. ఇక సత్యయుగం తర్వాత త్రేతాయుగానికి వచ్చినప్పుడు చేసేటువంటివి యజ్ఞాలు చేయడము త్రేతాయుగానికి ఇవ్వబడినటువంటి ధర్మం. ఇక ద్వాపర యుగంకి వచ్చినప్పుడు టెంపుల్ వర్షిప్, అర్చన విధానము ద్వాపర యుగానంలో ఎక్కువగా ఉంది. కానీ ఈ కలియుగంలో ఈ కలి కల్మషాల నుండి బయటపడడానికి కలియుగం యొక్క ధర్మం ఏంటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. ఆ భగవంతుని యొక్క పవిత్ర నామాలను జపించడమే ఈ కలియుగంలో మనకున్నటువంటి అద్భుతమైనటువంటి అవకాశం. అదే ధ్యానము, అదే మనకి యజ్ఞము, యాగాలు అన్ని.
సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క దివ్య నామాలను నిరంతరము జపించడమే ఈ కలియుగంలో మనకు ఉన్నటువంటి అవకాశం. సో మనకి ఈ భక్తి మార్గము అనేటువంటిది లిఫ్ట్ లాంటిది. సో మిగతా విధాలన్నీ కూడా స్టెప్స్ లాగా. సో కాబట్టి లిఫ్ట్ ఉన్నప్పుడు ఈ స్టెప్స్ గురించి మనం ఎక్కాల్సినటువంటి అవసరం ఉంది. కనుక లిఫ్ట్ మార్గంలో మనకి ఆ భగవంతుడు లిఫ్ట్ ఇచ్చాడు. ఆ లిఫ్ట్ ను మనం ఉపయోగించుకొని చేద్దాం. సో అందరూ కూడా చాంట్ చేయండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో హ్యాపీగా ఉండొచ్చండి. హరే కృష్ణ, కృష్ణం వందే జగద్